ด พี่น้องจ๋า เบิ่ง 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 อุ้มนี่ก็งาม เลิศคักนี่ เลิศเลย เลิศ เลิศ ค่อยๆ เก็บเอาก่อน เห็นอีกแล้วพี่น้องจ๋า เห็นอีกแล้ว ตุมุติมิอยู่นี่ ป๊าด โอ้ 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 ป๊าด งามคักงามแน่ โอ้ย งามแฮง มึง มึง เฮ้ย ออนซ่อนเด้ นี่แหม เห็ดดำจ้า พี่น้องจ๋า เห็ดดำ แล้วซุ่มน้ำ มึงติล่ะจ้ะ ถ้าดึงขอนไม้ออก พี่น้องสิได้เห็นว่าลักษณะลาวอยู่จั่งใดเนาะ จ้ะ เบิ่งดอกน้อยๆ เอาแต่ดอกที่มันพอใส่ได้เอา ตัวนั้นเก็บไว้ซะ เนาะ นี่มาเอาหม่องนี้ เบิ่งขาลาวยาวยาว พี่นะ อุ้ย กล้องคือบ่ซูม กล้องคือบ่ชัด พอสิถ่ายใกล้ๆ ให้พี่น้องเบิ่ง เพิ่นมันเพิ่นบ่ซูมแหมจ้ะ แค่สังเกตอยู่เด้อ สังเกตกล้องอยู่จ้ะ ป๊าด นี่แหม หูย งามคักงามแน่ เก็บจ้ะ เก็บ งามอย่างนี้ไม่รอช้านะจ๊ะ เก็บเลย เก็บจ้ะ เก็บ พยายามแต่ได้นี่พี่น้อง แบบพยายามแบบเก็บแบบทะนุถนอม แล้วกรอบแฮง กรอบ กรอบ กรอบจริงๆ โอ้ย นี่มึงแล้วสิเกิดอีกนี่ เอาไว้ก่อนเนาะ ดอกน้อยหลายก็ได้ เป็นทางอยู่นี่ ขึ้นมาฮอดพี้ ใช่ เมื่อกี้นี่แพทย์เห็นหม่องใด แวบๆ นี่จ้ะ เห็นแวบๆๆ อยู่แถวนี้แหละ นี่เด้ นี่ นี่เด้ ดอกใหญ่เติบ ปีกายเนี่ยมาเก็บกับคุณยายพาทำพาเลาะอยู่ พี่น้องจำได้บ่ มื้อนี้ลาวก็มา ลาวมาก่อนแพทย์ ป๊าด พี่น้องจ๋า เบิ่ง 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 อุ้มนี่ก็งาม เลิศคักนี่ เลิศเลย เลิศ เลิศ ค่อยๆ เก็บเอาก่อน เบิ่งติล่ะ อุ้มนี่แบบใหญ่งามเลยจ้ะ ยาวเลย เดี๋ยวสิค่อยๆ พาพี่น้องเก็บเอาไปเนาะ จ้ะ เบิ่งติล่ะ ออนซอนนำแพทย์บ่พี่น้องจ๋า อุ้ย นี่ เก็บเบิดปีเบิดชาติก็ออนซอนเบิดปีเบิดชาติ เก็บอยู่เบิดปีเบิดชาติก็ออนซอนอยู่เบิดปีเบิดชาติ แฟลชออกเลย แล้วมืดเนาะ เริ่มมืดแล้ว แฟลชก็เลยออกจ้ะ ลางเทื่อบ่คอนโทรลอันเห็ดก็ขอโทษขออภัยหลายๆ เด้อจ้ะเด้อ ลางเทื่อมือเก็บอยู่หม่องหนึ่ง กล้องไปอยู่หม่องหนึ่ง เบิ่งติล่ะจ้ะพี่น้อง ออนซอนบ่ โอ้ย ออนซอนเด้ ฮัดเบิ่ง เบิ่งนี่ งามคักงามแน่เนาะ โอ้ย เบิ่งชัดๆ เลยพี่น้องจ๋า เบิ่งกันชัดๆ เลย เบิ่งติล่ะ หูย ซ่อนเด้ เบิ่งดอกน้อยๆ ลาว พุ้นน่ะ เต็มอยู่เนาะ นี่แหม หลายคัก ค่อยๆ เล็มเก็บไปอีกก่อนนี่ เบิ่งติล่ะจ้ะพี่น้องจ๋า หม่องดอกใหญ่ลาวก็ใหญ่ หม่องหัวสักเด้อ เก็บเห็ดหัวสักเด้อ หม่องดอกใหญ่ก็ใหญ่อยู่เด้อพี่น้องจ๋า หม่องใหญ่ลาวก็ใหญ่อยู่เด้อ เก็บแบบสะใจยาวๆ ไปเลยเนาะมื้อนี้เนาะพี่น้อง เอาแบบให้พี่น้องแบบหายคิดฮอดไปเลย หายคิดฮอดป่า หายคิดฮอดเห็ด เพียงแต่ว่าเป็นเห็ด บ่แม่นเห็ดเผิ้งแค่นั้นล่ะจ้ะพี่น้องจ๋า เห็ดหยังก็คือกันนั่นล่ะเนาะ เห็ดอะไรก็เห็ดเหมือนกันแหละจ้ะ ป๊าด พี่น้องจ๋าเบิ่ง เก็บเห็ดแบบสะใจเลยนี่ หลังจากที่ไม่ได้เข้าป่ามาหลายวัน ตอนนี้นี่ บ่เอากล้อง บ่เอาขากันสั่นแล้ว มันเกะกะ เอามาให้แพทนำเด้อ เอามาโลด คันมื้อใดไปเอาแล้วก็ค่อยติดมาให้แพทไปหม่องเฮ็ดงานนั่นแหละ เออ วันเสาร์ก็ได้เอามาให้แพทนั่นเด้ วันเสาร์เฮาสิไปนำกันอยู่ นี่จ้ะ อุ้ย สุดยอดอีหลีจ้ะ สุดยอดจริงๆ จ้ะพี่น้องจ๋า โอ้ย เบิ่งติล่ะพี่น้องจ๋า อยากให้พี่น้องคิดสภาพตอนลาวใหญ่เต็มที่น่ะแม่เนาะ เนาะพี่น้องเนาะ มันสิเป็น โอ้ย แบบ โอ้ย คันลาวใหญ่เต็มที่น่ะแม่พี่น้องจ๋า เบิ่ง เบิ่ง บ่แม่นแพทเว้าเป็นเด้อพุ้นน่ะ พุ้นน่ะ โอ้ย เห็ดดำจ้ะพี่น้องจ๋า ย้ำอยู่ ชื่อภาษาอันอยู่นี่ แพทบ่ฮู้ภาษาอังกฤษเด้อจ้ะ แต่ว่าภาษาอยู่นี่เขาเอิ้น trass cantal ออกเสียงถืกบ่บุ มันอยู่ในตระกูลเดียวกันกับอันเห็ดเหลือง เห็ดมันปูอะจ้ะ อยู่ในตระกูลเดียวกัน เขาก็เลยเอิ้น Trasskantarellen นี่จ้ะ โอ้ย พี่น้องจ๋า เบิ่งติล่ะ โอ้ย นะ ล่าวเอาเลย ต้องล่าวจั่งซี้ล่ะจ้ะ เริ่มมืดแล้ว แล้วเริ่มมืดแล้ว หลาย แฮ่งมืดแฮ่งหลาย ผู้ใดถาม ส่งวิดีโอเห็ดไปให้เสยว่าติ เบิ่งติล่ะจ้ะพี่น้องจ๋า โอ้ย มันอดเก็บบ่ได้เด้ ลาวก็สิว่า โอ้ย อยากมานำเด้ ลาวสิว่าล่ะ มากะทันหัน พากันมากะทันหัน แพทเลิกงานแล้ว แพทโทรนัดเอื้อยลาวกะทันหันเลย เพราะว่าเห็นฝนมันเอี่ยนๆ เนาะ เห็นแดดออก ก็เลยว่าชวนเอื้อยลาวโทรเลย โทรไปชวนคุณยายพาทำพาเลาะคือกัน ลาวว่าหากะออกมาจากป่าเห็ดลาวว่า คันลาวสิมานำแพทก็สิไปฮับลาวหั้นนะ เพราะมันทางผ่านบ้านลาวอยู่แล้วเนาะ ลาวเพิ่นว่าหากะออกจากป่าเห็ดลาวว่า ก็เลยว่า เอ้า ว่าซั่น ว่าซั่นก็แค่นี้ล่ะ เดี๋ยวหมู่ข่อยสิฟ้าวไป มันสิมืด ก็เลยว่า นึกว่าคันลาวมาก็สิไปฮับจั่งซี้นะ แล้วเพิ่น ผู้ใดบุนี่ อันพาลาวมาแล้ว ป่าเดียวกันนี่ล่ะ ที่ลาวมาจ้ะ ป่าเดียวกันนี่ล่ะพี่น้องจ๋า ป่าเดียวกันนี่แหละ ป่าที่แพทเคยมาเก็บกับลาวนี่ล่ะ คุณยายพาทำพาเลาะนั่น เก็บเห็ดนำกันมาหลายปีแล้วกับลาวนี่ ตั้งแต่ แต่แพทมาอยู่เดนมาร์กใหม่ๆ พุ้นล่ะ จนแพทเฮ็ดคลิปวิดีโอ จนแพทแนะนำให้ลาวเฮ็ดนำพุ้นแหละ เอ้า แฟลชออกอีกแล้ว มันมืดเป็นบางหม่อง หม่องแสงมันบ่พอพี่น้องเอ้ย จ้ะ นะ แฟลชออกอีกแล้ว นั่นน่ะ เก็บเอาเนี่ยตอนนั้น หม่องใดก็คือกันเบิดแล้ววะติ หลายคือกันเบิด หั่งสิเมือหั่งหลาย เมือแฮงบ่อยากเมือ เบิ่งติล่ะพี่น้อง อุ้ย หั่งสิเมือหั่งพ้อเห็ด มันเริ่มมืดแล้วเนาะ พ้อก็สิได้เก็บตั๊ว เจ้า นอนบ่หลับอีหลีแล้ว เว้ากับเอื้อยลาวว่า เห็นแล้วมันบ่เก็บมันบ่ได้เด้ มันนอนบ่หลับ คิดนำเห็ด เฮ็ดงานไผก็คิดนำแต่ดอกเห็ดเด้อพี่น้องจ้า อันนี้เว้าเรื่องจริง เว้าสู่เอื้อยลาวฟัง ลาวว่า ลาวหัวเราะ คิดนำเห็ด ช่วงหน้าเห็ดออกนี่จักเป็นหยัง เป็นห่นๆ อยู่ พี่น้อง เอาหม่องนี้อีกจักหน่อย มันมืดแล้ว ว่าสิพาพี่น้องเมือ ก่อนเมือก็เอาจักหน่อยเนาะ นี่ นี่จ้ะ ก่อนเมือก็เอาสักนิดนึง ก่อนที่เฮาสิเมือเนาะ มื้ออื่นค่อยว่ากันใหม่จ้ะ พี่น้องจ๋า เก็บพอหอมปากหอมคอเนาะ ม่วนตึ้ม ม่วนตึ้ม พาพี่น้องมาเก็บเห็ดมื้อนี้ เบิ่งติล่ะจ้ะ นี่แหม ถ้าลาวบานนี่คือสิแบบสุดๆ เลยจ้ะ เนาะ แต่ว่าขาก็ยาวๆ จ้ะ งามเนาะ สวยๆ จ้ะพี่น้องจ๋า เห็ด โอ้ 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 สิล้ม ผ่าน เบิ่งนั่นดอกน้อยๆ แล้วกำลังสิขึ้นนี่ จักว่าเห็ดอีหยัง เห็ดหลายหลายจ้ะพี่น้องจ๋า เทิงเห็ดมันอาจสิกินได้ล่ะ แต่เฮาบ่ฮู้ แต่เฮาก็อย่าเสี่ยงเนาะ เห็ดใดบ่มั่นใจก็คือแพทย์บ้านล่ะจ้ะ อย่าไปกิน กินเฉพาะเห็ดที่เฮาเคยกิน ที่เฮาฮู้จัก ที่เฮามั่นใจ 100 เปอร์เซ็นต์เนาะ มันค่อยสิบ่อันตรายพี่น้อง เห็ดบางชนิดมันบ่ถึงขั้นตายดอก แต่ว่าถ้าเฮาไปหาหมอบ่ทันหยังซี้ มันก็ เนาะ ห่าลางเทื่อแพทย์ได้ยินมาว่า อันพี่ป้าน้าอาที่เพิ่นเคยอยู่มาก่อน เพิ่นกินเห็ดแบบ เพิ่นบ่ฮู้เห็ดเลย แล้วเพิ่นไปเก็บอะจ้ะ เพิ่นไปเก็บแล้วบัดนี้ เพิ่นเอามากินบัดนี้ ลาวบ่ถึงขั้นตายดอก ไปหาหมอทันจ้ะ แต่ลาวนอนโรงพยาบาลเป็นเดือนน่ะจ้ะพี่น้องจ๋า อันนี้แพทย์ก็ฝากพี่น้องไว้เด้อจ้ะเด้อ เก็บเห็ดก็ให้มั่นใจ ให้ระวังกันแหน่จ้ะ ว่ามันอยู่ประเทศนอกมันมีเห็ดคู่เหมือนหลายจ้ะ เฮาต้องระวังเนาะ แพทย์เองนี่ก็ระวังสุดๆ ล่ะจ้ะ ฝากไว้ส่ำนี้ล่ะจ้ะ พอหอมปากหอมคอ หายกว่าดงเห็ดปวกขาวจากผากนี่ เห็นบ่ นั่น บ่แม่นเด้อจ้ะพี่น้อง บ่แม่นเห็ดปวก เห็ดเบือ นี่จ้ะพี่น้อง ออกจากป่าแล้ว มันมืดแล้ว สิเมือแล้ว นี่เห็ดที่ได้นี่ของเอื้อยลาว นี่ของแพทย์จ้ะ ได้หลายเติบเด้พี่น้อง มื้อนี้เก็บเห็ดแบบสะใจเลยจ้ะ เดี๋ยวมื้ออื่นสิพาไปลุยใหม่เด้อพี่น้องเด้อ มืดแล้ว ขอโตกลับบ้านก่อนจ้ะ ขอบคุณหลายๆ เด้อจ้ะเด้อ พ่อแม่พี่น้องทุกผู้ทุกคน มื้อนี้เก็บเห็ดกันยาวๆ เลยเนาะ แพทย์หวังว่าคือสิยาว คือสิสะใจพี่น้องอยู่ดอก สะใจแพทย์คือกัน เจอกันคลิปหน้าเด้อจ้า สวัสดีจ้า ขอบคุณหลายๆ จ้ะ จากไปด้วยเห็ด